హాయ్ హలో ఫ్రెండ్స్, నా పేరు సన్నీ. మీరు చూస్తున్నారు SunnyPangi Vlogs యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ యొక్క వాటర్ ఫాల్ వ్యూ అయితే తుమ్కోట అనే విలేజ్ పక్కన అయితే ఉంటుందన్నమాట. సో ఇలాంటివే 3 అయితే ఉన్నాయి. ఫస్ట్ నుంచి మనము కిందకి డౌన్ అయితే వెళ్ళాలన్నమాట. స్టార్టింగ్ వన్ అండ్ ఇదైతే సెకండ్ వన్ అనమాట. సెకండ్ వన్ వ్యూ అయితే సూపర్గా ఉంటుంది అండ్ థర్డ్ అయితే దీని కిందకి అయితే వెళ్ళాలి. సో ఈ వీడియో అయితే ఎండ్ వరకు చూడండి. ఈ వీడియో నచ్చినట్లయితే లైక్, సబ్స్క్రైబ్ చేసి నాకు కొంచెం సపోర్ట్ అండ్ ఎంకరేజ్మెంట్ అయితే ఇస్తారని కోరుచున్నాను. ఓకే, వీడియో కదా స్టార్ట్ అయిపోదాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి అలాగే సబ్స్క్రైబ్ చేసి పక్కన బెల్ ఐకాన్ కూడా యాక్టివేట్ చేసుకోండి. Nanti siapa yang ente pui bona wita zingan zir ras kan kita. Tanggal sampai itu nanya. Saya berharga sih. Saya aku nih hakim berapa? Renunara renunto. 8500506076 our number is. Ya baba ya itu. Name ready aja.
జాగ్రత్త రే, కెమెరా పగల కొట్టేస్తా. అది చూడలేదు, ఏది చూడాలి ఆడో. నచ్చినట్లయితే
సన్నీ పాంగి అండ్ యూట్యూబ్ ఛానల్కి సబ్స్క్రైబ్ చేసి లైక్ చేయండి. బాయ్ బాయ్.